안녕하세요, GMP입니다. 반갑습니다. 네, 저희가 램젯 라디안 옵션에 있어서 여러분들께 좀 빠르게 좀 알려드리기 위해서 이렇게 켜봤습니다. 꼭 찍어야 되나 이거? 아, 찍어야죠. 저희가 1월에 출시하기로 했는데 네. 지금 좀 많은 부분 좀 수정을 또 하고 있고, 그렇죠. 네, 그 다음에 또 지금 많은 분들께서 이야기하셨던 호환성, 네, 각 브랜드별로의 호환성을 저희가 이렇게 밑에 보시면 다 맞게끔 지금 설정을 하고 있습니다. 열심히 하고 있습니다. 네, 그래서 지금 이 제품 같은 경우는 WE 제품인데 W에도 호환이 되게끔 지금 이렇게 되어 있고. 자, 설명 좀 드릴까요? 네, 좋습니다. 말씀드렸다시피 이거는 WE 글록 17 젠5 슬라이드고요. 밑에 있는 거는 VFC 글록 19X 모델입니다. WE 같은 경우에는 순정 아웃바렐에 나사산이 있다 보니까 뭐 별다른 아웃바렐 교체 작업 없이 바로 장착이 가능하게끔 이제 설계가 들어갔고, 이 제품 같은 경우에는 아웃바렐이 VFC 같은 경우에는 아웃바렐에 순정이 나사산이 없죠. 네. 그래서 옵션 아웃바렐이 지금 껴있는 상태입니다. 그래서 VFC 제품도 이렇게 완벽하게 피팅이 돼 있고, 네. 저희가 굉장히 신경을 많이 쓴 부분이 잡고 흔들었을 때 유격이 아예 없게끔, 지금 아예 한 몸이죠. 아, 너무 좋은 것 같아요. 아웃바렐이랑 얘랑 거의 용접한 수준입니다 지금. 아, 훌륭합니다. WE도 마찬가지로 굉장히 튼튼하게 결속이 돼 있고요. 네. 일단 VFC가 좋은 부분이 이게 사실 이 라인업이 좀 다른 것뿐이지 거의 같잖아요, 사실. 아, 맞아요. 네, 그래가지고 지금 여러분들 보시면 19X도 이렇게 호환이 되고, 네. 글록 45, 그 다음에 최근에 나온 글록 19 젠 5까지 전부 다 젠5. 호환되는 플랫폼입니다. 17젠5도 호환되고요. 아, 그렇죠. 17 젠 5까지. 간단하게 말씀드려서 그냥 요 젠5 특유의 슬라이드 앞부분 요 디자인이 들어간 VFC 제품이라면 다 호환이 되게끔 지금 만들어지고 있습니다. 네, 맞습니다. 그래서 브랜드별로 이런 나사산 어댑터가 이제 나사산이 뭐 11mm냐 12mm냐 정나사나 영나사냐 이런 차이가 있잖아요. 네. 그 브랜드별로 다 만들어서 옵션을 선택할 수 있게, 그래서 그렇게 구매하실 수 있게 준비하고 있고요. 이 제품 같은 경우에는 제가 별로 좋아하는 브랜드는 아닌데 네. 네. 아미 글록 19 젠5입니다. 마찬가지로 얘도 이렇게 샘플 테스트하고 있고, 그리고 이 장착하는 요령에 있어서 많은 분들이 좀 궁금해하시는 것 같더라고요. 네. 그리고 또 궁금해하는 게 또 있어요. 어떤 거죠? 이게 뭔지를 잘 모르세요. 아, 네, 그래서 이게 무슨 역할을 하는지를 잘 모르시다 보니까 네. 좀 간단하게 설명드리자면, 자, 여기 총구 앞에 구멍이 있습니다. 네. 여기로 실제 총기에서는 화염이 나가죠. 그래서 그쵸. 반동 제어에 적합한 그런 아주 좀 저번에 말씀드렸다시피 섹시한, 네, 컴pen세이터죠. 네, 아주 힙하고 섹시한 디자인의 컴pen세이터입니다. 네, 맞습니다. 그래서 일단 뭐 요거는 저희가 이제 샘플이고, 네. 이제 요거는 저희 이사님 개인 총기잖아요. 네, 한번 소개 한번 해주시죠. 좀 설명을 좀 드리자면은 이 제품은 VFC 글록을 베이스로 했고요. 네. 짬뽕이죠. 하부는 글록 45, 상부는 뭐 19 젠5 MOS 슬라이드인데, 요거는 뭐 아직 출시 안 한 이제 이것도 따끈따끈한 신제품이죠. 공개해 주시죠. 태그하트의 알루미늄 MOS 슬라이드입니다. 아, 거기에다가 지금 아웃바렐 색깔이 특이하죠. 얘는 보시다시피 GSI 논틸팅 바렐이 지금 다른 브랜드께 꽂혀 있는데, 이렇게 여러 가지 조합을 해가지고 지금 테스트를 하고 있고요. GSI 논틸팅 바렐 같은 경우에는 이 총구 안쪽에 나사산이 11mm 역나사입니다. 그래서 네. 저희가 11역짜리 어댑터를 또 이렇게 준비를 해놨고, 장착하는 거를 보여드리겠습니다. 좀. 우선 구성이 이 컴pen세이터 본체가 있고, 그리고 연결해주는 마운팅 부속이 두 개가 있습니다. 나사산 어댑터, 그리고 외부에서 보이는 물방울 어댑터, 네. 이렇게 두 가지가 있는데, 나사산 어댑터를 먼저 아웃바렐에다가 꽂아줍니다. 돌려가지고 이렇게 꽂아주시고요. 보시면 일자홈이 이렇게 파져 있죠. 네. 뭐 각자 맞는 도구를 이용해서 이런 식으로 꽉 조여주시면 됩니다. 그리고 물방울 어댑터를 뭐 처음부터 완벽하게 꽂으실 필요는 없어요. 그냥 최대한 눈대중으로 센터를 맞춰가지고 이렇게 꽂아주시면 되고요. 그 다음에 램젯 본체를, 애프터버너 본체를 여기에다 꽂아줍니다. 그러면은 어느 각도가 됐든 간에 이 포토를 통해서 무드나사 구멍이 보입니다. 그래서 무드나사를 처음에 먼저 하나를 꽉 조여주세요. 위치를 컴pen세이터가 돌아가지 않게 정렬을 해주시고, 구멍을 통해서 무드나사 하나를 꽉 조여주시면 됩니다. 조였으면은 본체를 다시
제거를 하고 구멍이 총 3개죠. 하나, 둘, 2개가 더 있습니다. 둘 다 마찬가지로 무드 나사를 이용해서 체결을 해주시면 됩니다. 쭉. 제가 뭐 만드는 걸 옆에서 다 보긴 했지만 네. 진짜 상당히 좀 견고하게 잡히네요. 아 그렇죠. 이 결속 방식에 있어서 결합 방식에 있어서 진짜 많이 고민했습니다. 이게 유격도 없어야 되고 또 컴pen세이터가 총 본체에 결합이 됐을 때 어느 한쪽으로 삐뚤어져 있으면 안 되잖아요. 네. 이제 그런 것도 정렬을 편하게 할 수 있는 방식으로 설계를 하다 보니 좀 본의 아니게 파트 수가 많아지게 됐는데 그럼에도 불구하고 유격은 없습니다. 튼튼하게 네. 잡혀 있고요. 저는 그 물방울 형태의 그 오리지널에서 볼 수 있었던 그 형태를 그렇죠. 이렇게 재현한 것도 전 너무 좋은 것 같고, 이게 참 어려웠던 부분이 뭐 저희가 일체형으로 제작을 했다고 하면 사실 마음 편하잖아요. 아 그렇죠. 아웃바레 일체형이니까. 네, 근데 이건 별도의 컴pen세이터를 뭐 어떠한 아웃바렐에 이제 추가적으로 끼우는 방식이다 보니까 맞아요. 조금 많은 부분 조금 막히는 부분이 있었지만 네. 네, 결과적으로 이렇게 완료가 되었고. 또 좀 찡찡거려 보자면 네. 뭐가 이렇게 힘들었나 하고 찡찡거려 보자면은 제조사마다 요 슬라이드 앞부분의 디자인이 미세하게 달라요. 맞아요. 그래서 맞아요. 어느 한 제조사를 기준으로 피팅을 하다 보면은 다른 제조사에 꽂았을 때 부딪힙니다. 맞습니다. 뭐 그런 경우도 있고 지금 보시다시피 슬라이드 앞쪽보다 아웃바렐 끝선이 튀어나와 있는데 이 튀어나와 있는 정도가 또 다 달라서 제품마다 아 맞아요. 그런 것도 맞춰줘야 되고 뭐 아무튼 이렇게 나사선 어댑터, 물방 어댑터를 정렬을 해서 무드 나사 3개를 이용해서 완전히 고정을 했고요. 네. 이제 이러면 얘네들은 아예 안 빠지는 거죠. 그렇죠. 그 상태에서 컴pen세이터 본체를 위에다 이렇게 끼워줍니다. 그리고 동봉되어 있는 이렇게 전용 나사가 있는데 이 나사도 저희가 맞춤 제작으로 만든 거죠. 네. 네. 그렇죠. 네. 나사도- 이게 지금 네. 보면 딱 여기 밑으로 해서 한번 보여주시면 이게 저희가 나사 디테일도 한번 살렸습니다. 아, 그렇죠. 네, 나사도 실물과 최대한 흡사한 걸로. 네, 저희가 실물 치수를 어떻게든 막 이미지 구글링 해가지고 아이카피하고 해가지고 네. 나사 머리 크기까지 똑같이 만들었습니다. 그래서 뭐 다른 회사에서 나온 요 애프터버너 제품은 나사 머리 사이즈가 고정이랑 좀 다른 부분이 있더라고요. 네, 아이도 그래서, 않더라고요. 그런 것도 신경을 좀 써봤고요. 그래서 얘도 이렇게 결속을 하면 죽인다. 유격 아예 없고요. 네. 한 몸이고요. 저는 좀 이걸 좀 미리 좀 보여드린 이유가 네. 저희가 시청자분들이 좀 보시고 저희가 아직 안 정한 게 있습니다. 뭐죠? 색깔 안 정했어요. 고민만 그래서- 하고 있죠 지금. 네, 그래서 이제 또 칼라 파트의 역할도 또 해야 되는데 뭐 아시다시피 또 칼라 파트가 요새 그냥 뭐 냅다 빨간색, 뭐 노란색 하면 또 안 되잖아요. 또 이거 이 이쁜 거 만들어 놓고 빨간색 하면 이것도 네, 그렇죠. 또 힙하게 또 만들어야 되다 보니까 네. 저는 지금 보고 있는데 이 색깔 너무 이쁜 것 같아요. 요 파란색이요. 네, 요 파란색 그대로 매치돼도 굉장히 좀 훌륭할 것 같다. 예. 물론 또 오리지널에다가 여기 앞에다가 칼라 파츠를 또 다실 분들도 좀 있을 거라고 생각을 해서 아, 예. 예, 그래서 그냥 검정색 버전도 출시하고 뭐 색깔은 뭐 여러분들께서 원하시는 색깔 한번 댓글 남겨주시면 네. 저희가 참고해서 한번 만들어 보도록 하고, 또 많이들 물어보셨죠. 예, 바렐 안 만들 거냐. 예, 바렐도 이미 저희가 생각이랑 기획이 다 끝났습니다. 그렇죠. 근데 열심히 보고, 준비하고 있습니다. 보고 있는데 진짜 총 힙하네요. 겁나 예쁘죠. 이건 그냥 아, 힙쟁이 총이죠 이거는. 예, 하이사이트에 아레마에 논틸팅에 라디안에 인포스에 1트까지. 기가 막히죠. 아 진짜 이쁘네요. 사실 이거는 이 정도 세팅 하시는 분들은 거의 없죠. 웬만하면. 예. 저는 정말 마음에 드는 게 이 앞에서 봤을 때 그 뭔가 별도 파츠가 붙인 게 아니라 네. 정말 이 총구 자체가, 이 바렐 자체가 이 물방울 형태로 이어지는 듯한 이 느낌. 아 그렇죠. 예, 이게 별도 파츠로 이게 저희가 딱 의도했던 부분이 좀 명확하게 좀 나온 것 같아서 네. 예, 너무 좀 좋은 것 같습니다. 타협을 보자면 이 컴pen세이터 본체에다가 이 물방울 모양을 그냥 가공해서 모양만 만들어낼 수도 있었는데 네. 또 그러면 또 나쁘게 말하면 짜치는 거니까. 아 그렇죠. 완벽히 별도 파트처럼 보여야 이게 또 의미가 있는 거니까요. 맞습니다. 네. 한 가지 아쉬운 거는 이제 실물에서는 여기가 이제 뻥 뚫려 있어요. 네, 그렇죠. 네, 근데 에어소프트건에서는 불가피하게 일단은 이건 별도 파츠이기 때문에 차후에 저희가 바렐을 이제 같이 출시할 때는 네, 이 헤드는 그대로 쓸 수 있게끔 지금 생각을 하고 있습니다. 맞습니다. 네, 그래서 어댑터는 별도로 사용하시고 헤드만 따로 바렐에 껴가지고. 그렇죠, 그렇죠. 와, 근데 진짜 이게 그냥 냅다 찍으니까 벌써 10분이에요. 몇 마디 안 한 것 같은데 벌써 10분이 지났어요. 네, 그래서 이게 진짜
아무튼 오늘 뭐 영상 이렇게 짧게 저희가 간단하게 찍어봤지만 네. 우리 여러분들께서 좀 궁금해하시는 부분들 조금 해소되셨으면 좋겠고요. 작동하는 건 보여드릴까요? 보여주셔야죠. 당연히 뭐 아무런 작동에 문제는 없고요. 얘가 논틸팅이라서 그런 게 아니라 뭐 다른 이런 하부 있으니까 그래도 아무 문제 없이 왕복하는데 지장이 없고요. 가스 넣고 한번 공격발 한번 해보겠습니다. 스토퍼 잡고 있고요. 완벽하죠. 또 이게 라디안이 또 섹시한 게 이거죠. 야, 이 라인. 와, 기가 막히죠. 예. 아무튼 열심히 준비하고 최대한 1월 중에 저희가 발매할 수 있도록 네. 노력하고 있습니다. 네, 그래서 저희가 이제 테스트 제품 제외하고 이제 정말 VFC나 뭐 마루이, 뭐 WE, 그쵸. 뭐 아미, 뭐 ENC, 뭐 등등등 예, 전 기종에 맞게끔 저희가 빠르게 지금 하고 있으니까요. 조금만 기다려 주시고 네. 또 아시다시피 저희가 만들었으면 또 나눔 이벤트 해야죠. 네, 이번엔 미리 말씀드리지만 30분, 안 돼요. 잠시만. 30명, 안 돼. 30명에게 나눔 하도록 하겠습니다. 이거 솔직히 진짜 좀 저는 그래요. 이게 별거 아닌데 이렇게 좀 큰 기쁨을 주는 이 그쵸. 옵션들 이게 존재하거든요. 맞습니다. 근데 저는 죽어라 힘들게 만들었습니다. 별거 아니지 않습니다. 뭐 예를 들어서 이제 여러분들도 아시겠지만 좀 네. 말이 또 길어지는데 네. 이 트리거도 이 바꾸면 이게 만족도가 어마어마하거든요. 그쵸. 네. 뭐 트리거라든지 이게 좀 조그마한 포인트들, 이 사이트 같은 것만 바뀌어도 네. 이 총의 분위기나 이런 게 또 확 달라지다 보니까 맞습니다. 네, 그런 관점에서 정말 좀 작은 사소한 아이템이긴 하지만 좀 큰 좀 이런 이미지 변화를 줄 수 있는 그렇죠. 아이템이 아닐까 싶어요. 지금 글록 가지고 계신 분들이 정말 많을 테고 네. 에어소프트 유저분들 중에 뭐 다들 뭐 RMR 달고 라이트 달고 이런 거 많이들 하시는데 컴pen세이터에 대해서 좀 이제 시원하게 긁어줄 만한 제품이 없는 것 같아서 그걸 요걸로 이제 해소를 할 수 있지 않을까. 솔직히 좀 자랑하자면 요새 힙한 컴pen세이터 없습니다. 맞아요. 네, 그래서 만들어 버렸습니다. 네. 일단 저희가 출시할 이 라디안 옵션 많은 기대 부탁드리겠고요. 네, 앞으로 저희도 급한 거 있으면 이렇게 카메라 빠르게 켜가지고 네, 편집 없이 네, 그냥 편집 없이 바로 훅 하고 올려버리고. 올려버리고 리뷰할 때 또 멋있게 한번 해야죠. 네. 네, 아무튼 그러면 다음에 뵙겠습니다. 안녕. 안녕.